오늘도 하나의 사연이 도착했습니다. 곧 오늘 도착한 사연을 읽어드릴게요. 1년 옆자리에 앉아 매주 한 줄씩 내 이름을 적은 친구의 이야기입니다. 그리고 이 사연이 남긴 감정을 노래로 바꿔드립니다. 사연이 끝난 뒤 시작되는 플레이리스트까지 꼭 함께 들어주세요. 그럼 오늘의 사연을 시작하겠습니다. 안녕하세요. 10년 만에 고등학교 동창 모임에 다녀온, 그리고 거기서 처음 알게 된 한 친구의 부고 때문에 한참을 잠 못 이룬 30대 직장인입니다. 작년 늦봄에 있었던 일인데 아직도 그 일기장이 머릿속에서 떠나지 않아 늦었지만 사연을 보냅니다. 저는 평범한 회사원이고 고등학교 졸업한 지 11년쯤 됐어요. 같이 다닌 친구들이랑 가끔 카톡으로 안부는 주고받는데 모이는 건 거의 없었습니다. 그러던 어느 날 단체 카톡방에 동창 모임 공지가 올라왔어요. 졸업 10주년이라 한번 모이자고요. 처음엔 안 가려고 했어요. 갈 이유가 별로 없다고 생각했거든요. 그런데 카톡방에 한 친구 이름이 안 보이는 게 자꾸 마음에 걸렸어요. 같은 반에 있던 지원이라는 친구였어요. 저랑 같은 도서관 옆자리에서 1년 동안 매일 책을 읽었던 친구요. 지원이는 말이 별로 없는 친구였어요. 키도 작고 머리도 짧고 항상 회색 후드티만 입고 있었어요. 도서관 같은 자리, 같은 시간, 같은 책. 누가 봐도 조용한 친구였죠. 저는 그 옆자리에서 매일 수학 문제집을 풀었어요. 지원이가 책을 펴면 저는 문제집을 펴고요. 지원이가 책을 닫으면 저는 가방을 메고요. 그게 1년 동안 매일이었어요. 말은 거의 안 했어요. 가끔 펜을 빌려달라거나 지우개를 빌려달라거나 그런 정도였어요. 단 한 번, 비 오는 어느 날 저녁이었어요. 저는 우산을 안 가져왔고 지원이는 우산을 가지고 있었어요. 도서관 문 앞에서 머뭇거리고 있는 저를 보고 지원이가 작은 우산 하나를 펴서 옆으로 들었어요. 같이 가자. 그 한마디만 하고요. 지하철역까지 한 5분 거리. 우리는 우산 하나로 같이 걸었어요. 어깨가 닿을 정도였는데도 둘 다 아무 말도 안 했어요. 지하철역에 도착했을 때 지원이가 말했어요. 잘 들어가. 저는 그때 고마워 한마디만 했어요. 사실은 우산도 같이 들어줘서 고맙고 비도 안 맞게 해줘서 고맙고 하고 싶은 말이 많았는데 고마워 한마디뿐이었어요. 그게 지원이랑 가장 길게 한 대화였어요. 1년 동안 매일 같이 앉아 있으면서도요. 졸업식 날에도 사진 한 장 같이 안 찍었어요. 졸업하고 한 번도 못 봤고요. 11년 동안 가끔 생각이 났어요. 비 오는 날이면 더더욱요. 그 우산 한 자루가 어디로 갔을까? 지원이는 어떻게 살고 있을까? 그런데 굳이 찾아보지는 않았어요. 그냥 그 시절에 두고 온 풍경이라고 생각했거든요. 동창 모임 가는 길 내내 카톡방을 다시 봤어요. 50명 정도 들어와 있는 단체. 카톡방에 지원이 이름은 없었어요. 누군가가 걔는 카톡 잘 안 해서 빠졌다 라고 했나 싶어서 그냥 그러려니 했어요. 모임 장소는 학교 근처 작은 호프집이었어요. 30명쯤 모였어요. 다들 11년 만이라고 깜짝 놀라면서 인사하고 누가 결혼했고 누가 애가 있고 그런 이야기로 시작했어요. 저는 한쪽 구석에서 맥주 잔만 만지작거리고 있었어요. 한 친구가 제 옆에 와서 앉았어요. 고등학교 때 별로 친하지도 않았던 친구인데 그날따라 조심스럽게 말을 걸어왔어요. 야, 너 그때 지원이랑 도서관 같이 다녔잖아. 저는 고개를 끄덕였어요. 혹시 들었어? 저는 무슨 말인지 못 알아들었어요. 친구가 한참 머뭇거리다가 작게 말했어요. 지원이 작년 봄에 갔어. 그 다음 말은 잘 기억이 안 나요. 친구가 어떤 병이었다고, 짧게 앓다갔다고, 어머니가 동창들한테 일일이 연락을 못 돌리셨다고, 그래서 모르는 사람들이 많다고 그런 이야기를 했던 것 같은데 제 머릿속은 그냥 1년 동안 옆자리에 있던 그 회색 후드티만 떠올라서 다른 말은 거의 안 들렸어요.
모임이 끝나고 저는 친구한테 지원이 어머니 연락처를 받았어요. 그날 밤 잠을 못 자고 있다가 새벽에 한참을 망설이다가 문자를 보냈어요. 고등학교 때 도서관에서 옆자리에 앉았던 오오이라고 합니다. 늦었지만 지원이 한 번만 뵈도 될까요? 그렇게 한 줄만요. 답장은 오후가 돼서야 왔어요. 와줘서 고맙다는 짧은 답이었어요. 그 다음 주말에 지원이 집에 갔어요. 작은 아파트 5층이었어요. 어머니는 저를 거실로 안내하시고 한참 동안 그냥 제 얼굴만 바라보셨어요. 그러더니 안방에서 작은 노트 한 권을 가지고 나오셨어요. 회색 표지에 아무 글자도 없는 노트였어요. 지원이가 고등학교 때부터 쓰던 일기야. 옷장 정리하다가 나왔어. 너 이름이 자주 나오더라고. 저는 그 노트를 받아서 펼쳤어요. 처음 몇 페이지는 보통의 일기였어요. 학교 수업 이야기, 시험 이야기, 책 이야기. 그러다 한 페이지에서 제 이름이 처음 나왔어요. 오늘 옆자리에 오오이가 앉았다. 수학 문제집을 풀더라. 그게 다였어요. 그 다음 주에도 매주 한 번씩 거의 빠짐없이 제 이름이 일기에 적혀 있었어요. 큰 사건이 아니었어요. 오늘 오오이가 펜을 빌려갔다. 안 돌려줬다. 오늘 오오이가 가방을 떨어뜨렸다. 오늘 오오이가 안 왔다. 어디 아픈가. 정말 사소한 한 줄들이었어요. 비 오는 날, 우산같이 쓴 그날 일기도 있었어요. 노트의 절반쯤이었어요. 오늘 비가 왔다. 오오이가 우산이 없는 것 같아서 같이 가자고 했다. 5분이 5초 같았다. 그 5분 동안 무슨 말을 할지 100가지 생각을 했는데 결국 잘 들어가 한마디만 했다. 바보 같다. 내일 도서관에 또 오면 그때는 진짜로 말 한마디 더 해봐야지. 그 다음 페이지부터는 더 짧아졌어요. 그러다 졸업식 날 일기로 노트가 끝났어요. 오늘 졸업식이었다. 오오이랑 사진 한 장 같이 찍고 싶었는데 못했다. 1년 동안 옆자리에 앉아 있었는데 결국 우산 한 번이 다였다. 어디서든 잘 살길. 그 다음 페이지부터는 빈 페이지였어요. 노트 절반이 비어 있었어요. 어머니가 옆에서 조용히 말씀하셨어요. 지원이가 졸업하고 나서도 가끔 내 이름을 입에 올렸어. 한 번도 찾아갈 생각은 안 하는 것 같았는데 너희 동창들 보면 항상 오오이 잘 사냐고 물어봤대. 저는 그 노트를 한참을 들고 있다가 어머니께 다시 돌려드렸어요. 어머니는 네가 가져가도 돼 하셨는데 저는 그건 지원이 마음이지 제가 가질 수 있는 게 아니라고 했어요. 집에 돌아오는 길에 1년 동안 매일 다녔던 학교 옆 도서관에 잠깐 들렀어요. 우리가 앉던 자리는 그대로였어요. 책장 옆 두 번째 줄, 창가 쪽 옆자리. 저는 그 자리에 한참을 앉아 있었어요. 옆자리는 비어 있었고 비어 있다는 게 처음으로 무겁게 느껴졌어요. 그날 이후로 비 오는 날만 되면 그 우산이 다시 떠올라요. 그리고 그 5분 동안 100가지 생각을 했다는 그 일기 한 줄도요. 저도 그때 100가지 생각을 했었어요. 어쩌면 둘 다 똑같은 한마디를 못했던 거예요. 고마워 한마디 말고 진짜 하고 싶었던 한마디를요. 지원이가 1년 동안 매주 일기에 적어줘서 11년이 지난 지금도 제가 그 시절을 기억하고 있는 거예요. 어쩌면 우리는 사람을 기억하는 게 아니라 그 사람이 우리를 기억해줬다는 사실을 기억하는 건지도 모르겠어요. 지원아, 그때 우산 같이 들어줘서 고마워. 11년 만에 늦게라도 한마디 제대로 해본다. 긴 글 읽어주셔서 감사합니다. 누군가의 옆자리에 1년 동안 앉아 있어 본 적이 있다면, 그 자리가 비어버린 적이 있다면 그 빈자리도 한 사람의 인생에 큰 의미였다는 걸 같이 기억해 주셨으면 좋겠습니다. 오늘의 사연은 여기까지입니다. 이 사연에 공감하셨거나 작은 위로를 얻으셨다면 다른 사람에게도 위로가 될 수 있게 좋은 말 좋은 글을 댓글에 남겨주세요. 댓글을 남기실 동안 해당 사연의 감정은 노래로 풀어드릴게요.
잠시 머물다 가셔도 좋습니다. 오늘의 플레이리스트를 시작할게요. 학교 도서관 창가 끝자리 회색 후드티 늘 같은 얼굴 책장 넘길 때 연필 끝만 스치고 우리말 대신 조용히 웃었지 네 펜이 없던 날 내 걸 건넸고 지우개가 달아 둘이 반씩 썼어 한 해가 지나도 이름은 못 불러 가까이 앉아서 멀어졌던 마음 내 옆 빈자리 너는 늘 거기 내 옆 빈자리 말 못한 채로 내 옆 빈자리 종일 남았어 내 옆 빈자리 아직도 아파 점심이 끝나면 늘 같은 페이지 너는 밑줄만 나는 글씨만 졸린 오후엔 서로를 안 보고 창밖을 보며 시간을 넘겼지 종이 한 장 사이 작은 숨소리 그게 전부였던 우리의 계절 이제와 생각해 왜 못했을까 한마디만 했어도 달라졌을까 내 옆 빈자리 너는 늘 거기 내 옆 빈자리 말 못한 채로 내 옆 빈자리 종일 남았어 내 옆 빈자리 아직도 아파 졸업한 뒤에도 그 자리를 보면 네 회색 코드가 먼저 떠올라 펜 한 자루 앞 한쯤 다른 지우개 그 조용한 맘 이제야 보여 내 옆 빈자리 너는 늘 거기 내 옆 빈자리 말 못한 채로 내 옆 빈자리 그날의 나를 내 옆 빈자리 조용히 안아 내 옆 빈자리 이제는 알아 내 옆 빈자리 너였단 걸 비 오던 저녁 교문 앞에서 네 우산 끝이 맨쪽으로 기울었어 말을 못하고 그냥 걸었지 젖은 신발 소리만 둘 사이를 채웠어 어깨가 닿을 듯 가까운 거리 젖은 공기 속에 네 온기만 남아 5분의 우산 5분의 침묵 5분이 5초 같아 5분의 우산 네 옆에서 나 끝내 못한 말 아직도 남아 학교에서 역까지 짧은 길인데 그날은 왜 그렇게 길게 느껴졌는지 내가 먼저 말했어야 했을까 싶어 네가 내린 뒤에야 조금 늦게 웃었어 어깨가 닿을 듯 가까운 거리 젖은 공기 속에 네 온기만 남아
우산 5분의 침묵 5분이 5초 같아 5분의 우산 네 옆에서 나 끝내 못한 말 아직도 남아 플랫폼 끝에서 너는 손을 흔들고 나는 아무 말도 못한 채 빗소리만 봤어 그 작은 친절 하나 하루를 적셔서 젖은 마음 한 구석이 아직 따뜻해 5분의 우산 5분의 침묵 5분이 5초 같아 5분의 우산 네 옆에서 나 끝내 못한 말 아직도 남아 5분의 우산 니는 계속 와도 그날의 다정함은 아직 안 젖어 5분의 우산 네 옆에서 나 끝내 못한 말 아직도 남아 5분의 우산 비는 계속 와도 그날의 다정함은 아직 안 젖어 회색 노트 한 권 서랍 맨 안쪽에 있었어 네 손글씨가 아직 손끝에 남아있었지 먼지 털어 넘기면 작은 하루가 줄지어 편의점 봉투 하나 젖은 우산 하나 매주 한 줄씩 조용히 적혀 있었어 내 이름 하나 그것만 또렷해서 네가 웃던 날도 아파 보이던 날도 그냥 지나친 밤도 다 거기 있었어 내 이름 한 줄 그 한 줄이 아직도 나를 불러 매주 한 줄 매주 한 줄 네가 남긴 인사 같아 월요일 아침엔 그걸 너무 쳤다 했고 비오던 수요일엔 네가 먼저 우산을 폈어 금요일 밤 끝에 잠이 안 온다 했지 나는 그때도 몰랐어 그 말의 무게를 매주 한 줄씩 너는 나를 넣어뒀어 바쁜 세상 속에 작게 숨겨뒀어 네가 남긴 문장 짧아서도 아팠어 짧아서도 오래 내 안에 남았어 내 이름 한 줄 그 한 줄이 아직도 나를 불러 한 줄이 나를 불러 매주 한 줄 매주 한 줄 네가 남긴 인사 같아 네가 남긴 인사 같아 뒤늦게 알았어 너는 오래전부터 사라질 준비를 혼자 하고 있었나봐 그래도 내 글씨는 흐려지지 않더라 마지막 페이지 끝에 내가 써 있었어 내 이름 한 줄 그 한 줄이 오늘도 나를 울려 오늘도 나를 울려 매주 한 줄 매주 한 줄 이제는 못 답해도 이제는 못 답해도 한 줄 그 한 줄이 아직도 나를 불러 한 줄이 나를 불러 매주 한 줄 매주 한 줄 네가 남긴 하루야 네가 남긴 하루야 도서관 창가 두 번째 줄 회색 후드티
짧은 머리 같은 자리 같은 시간을 년이 매일 그렇게 흘러갔어. 네가 책을 펴면 나도 폈고 네가 문을 나서며도 따랐어. 옆자리에 매일 너가 있었어. 한마디도 못했지만 그 침묵이 일상이 됐고 그 일상이 우리였어. 펜 한 자루 지우개 하나 그게 우리가 나눈 전부. 고마워 한마디 못하고 360 파일이 지나갔어. 회색 노트 한 권 받아들고 한 장 한 장 넘기는 손. 거기 매주 한 번씩 내 이름이 적혀 있더라. 오늘 옆자리에 우이가 앉았다. 오늘 우이가 펜을 빌려갔다. 매주 한 줄씩 너는 나를 적어뒀어. 내가 너를 모르고 있을 때도 너는 나의 작은 하루를 조용히 기억해주고 있었어. 비 오던 하루 우산 한 자루 5분이 5초 같았다고 그 5분의 100가지 말을 삼키고만 있었다고 적혀있어. 나도 그 5분 동안 100가지 말을 삼켰는데 우리 둘 다 같은 한마디를 끝내 못했던 거야. 도서관 그 자리에 다시 앉아. 오늘은 옆자리가 비어 있어. 1년 동안 매일 옆에 있던 그 회색 후드티가 없어. 옆자리가 비어버린 후에 알았어. 기억해주는 사람이 있었다는 걸. 고맙다는 그 한마디가 몇 년이 지나서야 닿는다. 지원아 늦었지만 말할게. 그때 우산같이 들어줘서 고마워.
1년을 옆에 있어줘서 고마워. 내 이름을 기억해줘서 고마워. 비 오는 날이면 다시 그 5분이 떠올라. 오늘의 사연으로 만든 플레이리스트는 여기까지입니다. 오늘의 이야기가 마음에 남았다면 좋아요로 조용히 표시해주세요. 다음 이야기도 함께 듣고 싶으시다면 사연집을 구독해주세요. 그리고 여러분의 이야기도 기다리고 있습니다. 아래 폼에 사연을 적어주세요. 당신이 남겨주신 이야기는 또 다른 누군가에게 작은 위로가 될 수 있습니다. 오늘도 끝까지 들어주셔서 고맙습니다. 다음 사연에서 다시 만날게요.